บเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า จุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปยังสถานีในเครือข่ายหลายสถานี ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้ปบปะกั๋นวันตี้ 29 วันตี้ 29 เดือนมีนา 68 ไปอย่างใดแล้วเนาะ 2568 เป๋นวันเสาร์เนาะ ก็ได้มาปบปะกั๋น วันศุกร์ก็ว่า แต่ว่าวันศุกร์ วันนี้วันเสาร์ แต่ว่าบ่ได้จัดรายก๋านวันนึ่ง ลืมไปเลย วันเสาร์ วันนี้ 4 เสาร์ 9 มาปบปะกั๋นแล้วนะ ศรัทธา ก็จะปาศรัทธาไหว้พระสวดมนต์ก่อนจะนำสาระธรรมมาอู้จ๋าแบ่งปัน ขอบคุณเจ้าหน้าที่สถานีและผู้มีส่วนเกี่ยวข้องทุกคนทุกท่านเนอะ ตี้ร่วมด้วยช่วยกั๋นบริหารดูแลสถานีทุกสถานีเนาะ หื้อได้ออกอากาศรายก๋านธรรมะส่งไปหื้อศรัทธาญาติโยมทุกวันทุกวัน กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วรันตัง สิระสา นะมามิ กราบสาม สังฆัง วรันตัง สิระสา นะมามิ อ่ะ ศรัทธาญาติโยม ไหว้พระสวดมนต์เรียบร้อยแล้วเนาะ วันนี้อากาศร้อนเนาะ ศรัทธา หน้าต๋าอาจจะบวมจะแดงจะคล้ำไปสักหน่อย เนื่องจากว่าแสงแดดแผดเผาเหลือเกินเนาะ อ่ะ ศรัทธาญาติโยม วันนี้ได้เหาะจากจังหวัดน่าน ได้เหาะจากจังหวัดน่านมายังจังหวัดลำปูนเป๋นตี้เรียบร้อยแล้วเนาะ เมืองน่านเดินได้ 37 38 วันนะศรัทธา 38 วัน 38 วันตี้ไปเดินตี้เมืองน่าน แต่ว่าอยู่เมืองน่านประมาณ 20 กว่าวัน 28 29 วันเนาะ นอกนั้นก็อยู่ตี้จังหวัดอื่น 28 29 วัน ถือว่าได้มีโอกาสไปเยี่ยมศรัทธาญาติโยมต๋ามตี้ได้ตั้งใจ๋ เป้าหมายตี้จะไปนั้นบรรลุความสำเร็จหมดนะศรัทธา คนตี้อยากจะไปปบ คนตี้ฮับปากกับเปิ้นไว้ ว่าอาตมาภาพจะไปแอ่วหาเน่อแม่เน่อ จะไปแอ่วหาเน่อแม่เน่อนะ เน่อป้อเน่อ เน่อแม่เน่อนะ ป้อน้อยสมเพชรนะ ป้อหนานอนันต์ แม่สมฤทธิ์นะ แม่จำเนียนนะ แม่นิตยา แม่สังเวียนนะ แล้วก็อีกหลายคนนะ จ๋ำบ่ได้ ต๋อนนี้นึกบ่ออก ป้อหนานประเสริฐนาน้อยนะ แล้วก็อีกหลายคนศรัทธาตี้นัดกั๋นไว้ บอกเปิ้นไว้ว่าถ้าไปเมืองน่านจะแวะหา ซึ่งก็ได้ไปต๋ามเป้าหมายตี้ได้ไป ตี้ได้นัดหมายไว้เนาะ ก็ได้ไปสร้างบุญสร้างกุศล ได้จ้วยเหลือครูบาอาจ๋ารย์ตี้นู่น สองสามเรื่องตวยกั๋นศรัทธา วันก่อนได้ไป ครูบาอาจ๋ารย์ตี้จัดรายก๋านก็ไปเจอกั๋นละเนาะ ต้านอาจ๋ารย์พระครูสุจินต์นันทกิจนะ แล้วก็พระครูอนุกูลนันทกิจ แล้วก็ไปทำกิจกรรมร่วมกั๋นตวยศรัทธา กิจกรรมวันนั้นเนาะ ขออนุญาตเล่าสักน้อยก่อนแล้วกั๋น พอดีว่ามีความขัดแย้งในก๋านสร้างวัด ระหว่างคนตี้ไปสร้างบ้าน สร้างวัดหื้อกับจาวบ้าน มีปัญหากั๋นเล็กน้อย แล้วเอาไปเอามา มีปัญหาต่อเนื่องในเรื่องของก๋านสร้างวัด แล้วก็พื้นตี้ของหมู่บ้านชุมชน หมู่บ้านแห่งนั้นศรัทธาญาติโยม พื้นตี้ทำกิ๋นนี่ หมู่บ้านอยู่ในพื้นตี้ของจังหวัดน่าน อำเภอต้าวังผา แต่ว่าในแผนตี้เนาะ ในแผนตี้ปรากฏว่าแบ่งเขตก๋ายเป๋นว่าไปอยู่ในพื้นตี้ของพะเยา เลยก๋ายเป๋นมีปัญหาหลายอย่างเนาะ วัดตี้ศรัทธาญาติโยมไปสร้างหั้นก็ก๋ายเป๋นเขตพะเยาไปเหีย เจ้าตี้เจ้าป้ออะหยังของเปิ้นตี้เปิ้นมีอยู่ก็เป๋นเขตพะเยาหมด เอาก๋ายเป๋นปัญหาหลายซับหลายซ้อน วันก่อนก็ครูบาอาจ๋ารย์ อาตมามีโอกาสไป ก็เพื่อจะไปแก้ไขปัญหา ไปเคลียร์ปัญหา ไปทำความเข้าใจ๋กับจาวบ้าน ในเรื่องข้อกฎหมาย ในเรื่องก๋านตี้จะทำอย่างใดหื้อมันบ่มีปัญหาเนาะ ศรัทธาญาติโยม ไปก็ฮู้สึกว่ามันก็อึมครึมไปกู้เรื่องนะ วันนั้นก็เลยบ่ได้ถ่ายทำอะหยังหื้อศรัทธาญาติโยมฟัง เพราะว่ามันหมิ่นเหม่ต่อเรื่องของกฎหมายต่างๆ เนาะ ก็เลยแค่อู้จ๋าอย่างต่างๆ แล้วก็ไปร่วมประชุมกับจาวบ้าน แต่ว่าครูบาอาจ๋ารย์ตี้ไปนั้นหกเจ็ดรูปตวยกั๋น ต๋อนก๋างคืนเฮาก็ไปทำวัตรสวดมนต์ในพื้นตี้ตี้มีกรณีพิพาทเนี่ย ไปทำวัตรสวดมนต์ ไปแผ่เมตต๋าปฏิบัติธรรมกั๋น ต๋อนเจ๊าก็ทำวัตรสวดมนต์ปฏิบัติธรรมกั๋นแหม ศรัทธา หลังจากประชุมอย่างเรียบร้อยกลับมา ซึ่งเฮาก็อู้กั๋นในเวที แล้วก็อู้กับจาวบ้านว่า เนี่ยอย่างใดเนาะ คือต๋อนเนี้ยปัญหามันก็คือ ถ้าพื้นตี้ตรงนี้มันเป๋นพื้นตี้ของจังหวัดน่านเนี่ย มันก็จบละ มันก็เป๋นวัดเป๋นวาตี้ถูกต้อง แล้วก็เป๋นวัดในหมู่บ้านเฮาก็ได้ใจ๊จื้อวัด วัดศพคุณได้อะ แต่ทีนี้มันไปเป๋นตี้พะเยา ไปเป๋นอำเภอปงปู้น มันก็ลำบาก อู้กั๋นไปอู้กั๋นมา แล้วก็อู้กั๋นว่า เออ ถ้ามันเป๋นไปได้ก็คือหมุดเขตอย่างต่างๆ เนี่ย ถ้าสามารถเจรจากั๋นระหว่างสองจังหวัดได้ มันพื้นตี้ทำกิ๋นของบ้านเฮาอะ มันไปอยู่ตางปู๊นเหีย มันควรจะแบ่งกั๋นตี้สันเขา หรือว่าตี้มันชัดเจน อันนี้เป๋นฮ่องน้ำน้อยเดียว เป๋นน้ำห้วย เป๋นน้ำห้วยน้อยเดียวเต้าน้ำเหมียงเนี่ย ศรัทธา เออ ก็เลยอู้กั๋นไปอู้กั๋นมา ก็ตังปลัดอำเภอแล้วก็เจ้าหน้าตี้เปิ้นก็ประสานหาตังเจ้าหน้าตี้ฝ่ายของตังจังหวัดพะเยาเนาะ อู้จ๋ากั๋นไปมา โอ้ ได้ข่าวดี ตะคืนท่านอาจ๋ารย์พระครูอนุกูล นันทกิจโทรมา ท่านอาจ๋ารย์มีข่าวดีว่ะ ข่าวดีอะหยัง ผู้ใหญ่บ้านบอกว่าอาจ๋ารย์ไปสวดมนต์คืนเดียวบ่ดาย บ่าเดี่ยวนี้ได้ข่าวดีละ ตังจังหวัดพะเยา เปิ้นจะเอาอัน จะอู้กั๋น จะเจรจา บ่าเดี่ยวจะเอาสันเขาตังบนเป๋นพื้นตี้เขตแดนว่ะ ตี้ตรงนั้นก็ตังพะเยาเปิ้นก็หันตวยว่ามันจะใดก็อย่างใดบ่ฮู้ มันเป๋นตี้ของปี้น้องจาวบ้านตังเพศ แล้วมันก็อยู่ตังลุ่มเขาตี๋นดอยตังเพศอี้น่ะ เออ ก็ก๋ายเป๋นว่าเป๋นข่าวดี ศรัทธาญาติโยมเนาะ มาแจ้งหื้อศรัทธาทราบว่า เออ ก็มีประโยชน์ลอ ไปจ้วยครูบาอาจ๋ารย์ ไปสวดมนต์ไป ในพื้นตี้มีความขัดแย้งก็เกิดความสมานสามัคคีกั๋น แล้วมีแนวโน้มเนาะ ปู๊นน่ะ ถ้าเปิ้นมีประกาศว่าพื้นตี้ตรงนั้นเป๋นของจังหวัดน่าน เป๋นตางก๋าน ก็ถือว่าเป๋นข่าวดีจริงๆ แต่ต๋อนนี้ก็คือดีใจ๋ไปก่อน เพราะตางก๋านเปิ้นก่ำลังทำเรื่องตึงสองจังหวัดเจรจากั๋นละ ศรัทธา วันนี้เนาะ ก็หลังจากตี้ได้เดินทางอยู่ เดินธุดงค์ในจังหวัดน่านอยู่ระยะนึ่ง แล้วก็ได้ไปในเยี่ยมศรัทธาญาติโยม ไปในพื้นตี้ตี้อยากจะไปครบถ้วนบริบูรณ์แล้ว ก็เลยได้วางแผนว่าในช่วงของจะเถิงเดือนใหม่นี้เนาะ จะมาเดินตี้จังหวัดเจียงใหม่ วันนี้วันตี้ 29 อาตมาก็เลยได้เปลี่ยนเส้นทางนะฮะ จากก๋านเดินตี้จังหวัดน่าน จะมาเดินตี้จังหวัดลำปูนเจียงใหม่ ศรัทธา ตื่นเจ๊ามาเนาะ วันนี้จะตื่นเจ๊ากว่าปกติ เพราะว่าบ่มีนาฬิกาเลยบ่ฮู้เวลา เวลาเต้าใด เนื่องจากว่าเอาโทรศัพท์นะ ตึงสองเครื่องไปหื้อโยมเปิ้นชาร์จแบตเตอรี่ ฝากโยมไปชาร์จแบตเตอรี่ ตะวานี้ก็เล่าหื้อฟังหน้อย ได้ไปพักตี้วัดชมพูเนาะ วัดชมพู ต๋ำบลอ่ายนาลัย ต๋ำบลอ่ายนาลัย อำเภอเวียงสา จังหวัดน่าน ไปจัดรายก๋านตี้วัดต๋อน 3 โมงเถิง 5 โมง ทีนี้พอมันเถิง 5 โมงแล้ว เฮาจะเดินต่อไปตี้อื่นก็ไปเซาะหาป่าจ๊าตี้อื่นก็บ่ตันแล้ว ศรัทธา ก็ถามปี้น้องจาวบ้านว่าป่าจ๊าตี้ใก้ๆ ในหมู่บ้านเฮานี่มีก่อ เปิ้นก็บอกว่ามี ห่างจากนี่ไปประมาณ 200-300 เมตร ก็ได้เดินไปเถิงป่าจ๊าประมาณ 5 โมงเกิ่งจะ 6 โมงละ ศรัทธา ไปตรวจสอบผ่อป่าจ๊า โอ้ ไฟก็บ่มี น้ำก็บ่มี เนี่ย อย่างใดดี จะหนีไปไหนก็บ่ได้ มีน้ำดื่มแค่สองขวด ศรัทธา น้ำสงบ่มี เพราะห้องน้ำบ่มีน้ำใจ๊ ไฟก็บ่มีใจ๊ ก็มาผ่อแบตเตอรี่โทรศัพท์ โอ้ เหลือ 20 กว่าเปอร์เซ็นต์ จัดรายก๋านบ่ได้แน่นอน โทรไปหาน้องนัท ถามว่าต๋อนนี้สถานีเป๋นจั่งใด เปิ้นก็บอกว่าไฟดับนะ สถานีลำปาง แต่ว่าเกิดหม้อแปลง หม้อแปลงระเบิดตี้หน้าไปรษณีย์ลำปาง ทำหื้อเครื่องส่ง ห้องส่งของเฮา ซึ่งอยู่ใก้กับไปรษณีย์ลำปางหั้นเนาะ ใจ๊สาย ใจ๊ไฟในจุดเดียวกั๋น ศรัทธา ก็เลยทำหื้อสถานีต้องปิดในช่วงนั้น น้องนัทก็ว่า ตุ๊ป้อ วันนี้อันสถานีบ่มีไฟ บ่ได้เปิดละ ก็เลยบอกว่า บ่เป๋นหยังลูก อั้นก็ดีละ บ่ได้จัดรายก๋าน ก็นึกว่าจะเยียะอย่างใดเนาะ วันพรุ่งนี้โทรศัพท์ก็คงจะหมดละ แบตเตอรี่ พาวเวอร์แบงก์ก็บ่มี ก่ำลังกึ๊ดอยู่พอดี ศรัทธาญาติโยม มีคนขี่รถเครื่องมาหาตี้ป่าจ๊า ก็ปรากฏว่าเป๋นคนตี้ถวายน้ำต๋อนหัวค่ำ ก็เข้ามาหา ท่านอาจ๋ารย์ ท่านอาจ๋ารย์ โอ้ อาจ๋ารย์อยู่ไหน เออ อยู่นี่ อยู่นี่ โอ้ มันไปเซาะตี้ศาลา อาตมาไปนอนบนเมรุ โอ้ อาจ๋ารย์นอนบนปู๊นก่ะครับ ว่า ตังลุ่มมันอึบอึบอับอับอย่างใดฮู้ ดูแล้วมันบ่โปร่ง ก็เลยมาพักบนเมรุ มันสะอาด แล้วมันโปร่ง มันลมโกรกดีหน้อยเนาะ อากาศมันฮ้อนศรัทธา แกก็ไปนั่งอู้ตวย ก็ไปถามจื้อเสียงเรียงนามของอาตมา แล้วก็ถามเถิงเรื่องก๋านจัดรายก๋านและก๋านไลฟ์สด เพราะต๋อนหัวค่ำได้อู้กั๋นหน้อยนึ่ง แกก็มาอู้ตวย ก็เลยอู้กั๋นหลายเรื่องเนาะ แกก็เป๋นนักตี้ อดีตก็เกยเป๋นคนสอนเรื่องของกรรมฐานตวยว่าอั้น สึกขาลาเพศออกมาก็มาแต่งงานอยู่ในหมู่บ้านหั้น ก็ยังสนใจ๋ใฝ่ในเรื่องของก๋านปฏิบัติอยู่อย่างสม่ำเสมอ อู้กั๋นแล้วอาตมาก็เลยว่า เออ อันโยม พอดีโยมเปิ้นจื้อแบงค์เนาะ แบงค์ พอดีอาจ๋ารย์มีน้ำฉันอยู่นี่สองขวด แล้วก็ห้องน้ำบ่มีน้ำ วันนี้ถ้าจะบ่ได้ส่งน้ำอะ บ้านตั๋วมีน้ำก่อ พอจะมีถังใส่อาจ๋ารย์สักเกิ่งถังเกิ่งคุนี่ก็ได้ พอได้ส่งได้ลูบเนื้อลูบตั๋ว เอาไว้เข้าห้องน้ำต๋อนเจ๊าสักหน้อยอี้เนาะ โอ้ แบงค์ก็บอกว่า โอ้ ได้ก่ะครับอาจ๋ารย์ เอาสองเรื่องก็แล้วกั๋น อาจ๋ารย์รบกวนสองเรื่อง เอาแบต เอาโทรศัพท์ไปชาร์จแบตหื้อจิมสองเครื่อง ก็เอาโทรศัพท์หื้อเขาไปชาร์จแบต แล้วก็ตลอดเถิงได้ขอน้ำ เขาก็เอาน้ำมาส่งหื้อ ถ้าบ่มีแบงค์บ่ได้ส่งน้ำศรัทธา ก็เลยวันนี้ทำหื้ออาตมาตื่นเจ๊า เพราะบ่มีโทรศัพท์ ตื่นมาเจ๊าก็ปกติ เก็บครอบเก็บครัวแล้วก็รอบ่ได้มันจะแจ้งเนาะ เดินจงกรมก็ได้ ยังบ่แจ้งสักเตื้อ สงสัยจะตื่นสักตี 3 ป๋าย ลุกมาส่งน้ำส่งท่าก็นั่งสมาธิเป๋นชั่วโมง แล้วก็เดินจงกรมรอหื้อมันแจ้ง พอมันแจ้งมามั่งๆ ก็เลย อ้าว เรียบร้อยแล้วก็เอาครัว เก็บครอบเก็บครัวก็เดินทางไป ไปเอาโทรศัพท์ตี้บ้านโยมแบงค์ เถิงหั้น โอ้ ได้นาฬิกามาผ่อ ได้โทรศัพท์มาผ่อ เป๋นว่ายังบ่เถิง 6 โมงกำเตื้อศรัทธา นัดโยมแบงค์ว่าสัก 6 โมงเกิ่งอาตมาจะมาบิณฑบาต ก็พอดีเป๋นว่า 6 โมง โยมเปิ้นก็ทำกับข้าวเสร็จเรียบร้อยละเนาะ ทีแรกเปิ้นจะนิมนต์ฉันหั้น บอกเปิ้นว่าอาตมาขออนุญาตบ่ฉันก็แล้วกั๋น เพราะจะเดินทางไปหื้อเถิงอันห้วยน้ำอุ่น ต๋อนนี้เหลืออยู่เกือบจะ 9 กิโล ระยะทางตี้จะไปจากนี้ประมาณ 9 กิโล ถ้ายั้งฉันนี่ก็กั๋วมันจะขวายเนาะ แล้วมันก็เจ๊าอยู่ตวย ก็เดินมาศรัทธา ระหว่างเดินทางมาก็ผ่านหมู่บ้านแหมหมู่บ้านนึ่ง ว่าบ้านฝั่งหมิ่น ฝั่งหมิ่น จากนั้นก็เดินลัดเลาะตัดเขาตัดป่าเข้าป่าเข้า เป๋นพื้นตี้ป่าเสียเป๋นส่วนใหญ่ ตลอดทางก็มีคนขายข้าวหลามพ่อง ขายอะหยังพ่องเนาะต๋อนเจ๊า บางร้านก็ยังบ่เปิดเตื้อ เดินทางไป ก่อนจะเถิงอันห้วยน้ำอุ่นประมาณสักกิโลนึ่งเนี่ยศรัทธา เออ มีตี้พักฉันข้าวหั้น ทีแรกว่าจะพักหั้น แต่กึ๊ดไปกึ๊ดมาว่า โอ้ ไปตี้ห้วยน้ำอุ่นหั้นดีกว่า เพราะว่าต้องก๋านไปเถิงหั้น แล้วก็จะไปสอบถามว่า มีรถตี้จะวิ่งไปอันลำปาง ไปเมืองแป้ ไปเจียงใหม่ ผ่านตรงนี้สามารถขึ้นได้มีก่ออี้นะ จะไปถามเจ้าหน้าตี้ตำรวจหั้น พอไปเถิงเนาะ ไปเถิงตี้อันด่านห้วยน้ำอุ่น ก็ไปปบเจ้าหน้าตี้ตำรวจเปิ้นพอดี ก็ถามเปิ้นว่าอาตมาจะไปอันลำปาง เป้าหมายจะไปเจียงใหม่เนาะ เจียงใหม่ลำปูนปู๊นน่ะ แต่ว่าต๋อนนี้เนี่ย อยากทราบว่ารถตี้มาตี้นี่เปิ้นจะจอดได้ก่อจ๊ะ ตำรวจก็ โอ้ บ่เป๋นหยังอาจ๋ารย์ เดี๋ยวผมจะโบกหื้อ เดี๋ยวผมจะโบกหื้อ รถไปแป้นี่ก็ได้เนาะ เออ ได้ แป้ก็ได้ ลำปางก็ได้ แต่ขอหื้อมันใก้ขนส่ง อาตมาจะขึ้นรถต่อไปลำปูน ไปเจียงใหม่ โยมเปิ้นก็ โอ้ ได้ ได้ครับอาจ๋ารย์ เดี๋ยวอาจ๋ารย์รอก่อนเนาะ เดี๋ยวผมขอถวายกับข้าวกับป๋า ใส่บาตรเจิมน่ะ ตำรวจเปิ้นก็ปากั๋นล่นไปซื้อกับข้าวกับป๋ามาใส่บาตรศรัทธา พอมาใส่บาตรเรียบร้อย ตำรวจก็บอก อาจ๋ารย์ครับ อันพอดีน้องบ่าวผมเขาอยู่แจ้ห่ม เขาจะเดินทางกลับบ้านวันนี้ พอดีเขาลาว่ะ ก็เขาก่ำลังจะออกเดินทางว่ะ โอ้ อันรออาจ๋ารย์กำเน่อ อาจ๋ารย์ขอฉันข้าวก่อน ฉันข้าวเรียบร้อยก็ อาจ๋ารย์ขอ อันจะติดไปตวยอะนะ ฉันข้าวยังบ่ตันแล้ว รถมาจอดทุบอยู่หั้นศรัทธา เออ เป๋นว่า ถ้าอาตมายั้งฉันข้าวตี้อัน ตี้สถานตี้ตี้ห่างจากอั้นไปแหมสัก 1 กิโลเนี่ย เพราะว่ามัน 8 โมงแล้วต๋อนนั้นเนาะ ปกติจะยั้ง 8 โมงแล้วก็ฉันข้าวเวลานั้น แต่กึ๊ดว่าไปแหมสักหน้อย แหมกิโลเดียวบ่ได้อะ เดินมา ถ้าบ่เดินมาเถิงก่อนก็คงบ่ตันไอ้ลาดตี้มันจะกลับลำปางน่ะ ก็เลยบอมไปเลย ฉันข้าวเสร็จแล้วก็เก็บครอบเก็บครัวขึ้นรถของตำรวจเนาะ เป๋นรถเก๋ง น้องเปิ้นก็ใจ๋ดี อู้จ๋ากั๋นตลอดทาง มาส่งอาตมาเถิงขนส่งลำปาง ก่อนจะเถิงขนส่งลำปางนี่พอดีได้ผ่อไลน์ โอ้ เป๋นว่าคืนก่อนนี่คนนั้นก็ไลน์มา คนนี้ก็ไลน์มา หนึ่งในนั้นก็มีโยมน้องติ๊กไลน์ไปถาม ตุ๊ปี้อยู่ไหนจะได้ เดี๋ยวนี้ตะคืนจะได้จัดรายก๋าน ก็บอกหื้อแก ก็เลยว่า โอ้ ขี้คร้านพิมพ์ ก็โทรไปหา ตุ๊ปี้อยู่ไหนบ่าเดี่ยว เออ อยู่อันใก้จะเถิงขนส่งนี่ละละ ตุ๊ปี้ลุกอันเมืองน่านมาแล้ว เดี๋ยวนี้เถิงขนส่งลำปาง โอ้ ตุ๊ปี้จะไปไหนแหม ก็บอกว่าจะไปเดินเจียงใหม่เนาะ เออ ตุ๊ปี้จะไปอย่างใด จะขึ้นรถไป น้องไปส่งบ่ อี้ละ ก็บอกว่า เออ บ่ต้องส่งอะเนาะ เดี๋ยวตุ๊ปี้จะขึ้นรถไปเอา บ่อยากรบกวน เนี่ย แล้วก็วางสายไป วางสายไปแล้วก็ไปฉันข้าว เถิงขนส่งก็ไปฉันข้าวตี้หน้าขนส่งซะนะ ขนส่งลำปาง โยมแม่เล็กปวลี อินสุวรรณ โทรหาเปิ้นก่อนแล้ว เปิ้นทราบว่าจะไปลงตี้ฮ้านจับเพลพอดี อี่แม่ก็ไปนิมนต์ไปฉันอาหารตี้ร้านอันขาหมู ขาหมูเจ้าเก่าเจ้าเดิมอร่อยเนาะ อยู่อันตังหน้าขนส่งหั้นซะทะ ขาหมูอะหยังฮู้จ๋ำได้ จื้อเปิ้นจัดงามแต่จ๋ำของเปิ้นบ่ได้เนาะ เป๋นเจ้าเก่าเจ้าเดิม เมื่อก่อนขายอยู่บิ๊กซีเหมือนกั๋น แต่ต่อมาเปิ้นก็ว่าบิ๊กซีหื้อลูกแหมคนขาย ตั๋วเปิ้นมาเปิดฮักษาร้านเก่าไว้ เปิ้นก็มาอยู่ร้านเก่าของเปิ้น กับข้าวก็ได้มาตรฐานดีเนาะ หลังจากฉันภัตตาหารแล้วเนาะ ก็ไปซื้อ ก่ำลังจะซื้อตั๋วรถ โยมน้องติ๊ก โยมติ๊ก โยมสุขนะ โยมน้องคำสุขก็โทรมาหาตุ๊ปี้ ว่าเดี๋ยวนี้หมู่น้องเขาจะไปส่งตุ๊ปี้นะ ตุ๊ปี้บ่ต้องซื้อตั๋วเน่อ ว่า โอ้ ตุ๊ปี้ก่ำลังจะซื้อนี่ โอ้ บ่ซื้อ น้องจะไปส่งอี้นะ ก็เลยว่า เออ เยียะได้ดี น้องก่ำลังออกบ้านกั๋นนี่แล้ว เอ๊ะ อ้าว ตะกี้ก็ยังบอกว่าจะไปส่ง ตุ๊ปี้ว่าบ่ต้องไป บ่ใจ้กา เออ บ่าเดี่ยวนี้เตรียมตั๋วกั๋นแล้วอะ เออ ก็เลยจ๋ำเป๋นต้องบ่ได้ซื้อตั๋วสักกำสักตะ โยมน้องสุข โยมน้องติ๊ก ป้าแก้วเขา ก็มาเถิงขนส่งสักกำ ก็มาเถิง มาเถิงแล้วก็ออกเดินทางจากขนส่งลำปาง มาลงตี้คราวก่อนเกยเดินมาเถิงแล้วก็คือตี้บิ๊กซีละปูน มาเถิงบิ๊กซีละปูนก็เดินไปตังดอยติ๊เนาะ หื้อเขามาส่งลงตี้บิ๊กซีลำปูนนะ บิ๊กซีลำปูน ลวดซื้ออันพาวเวอร์แบงก์เหีย เพราะอันนั้นหายแน่นอนแล้ว ไปซื้อพาวเวอร์แบงก์เรียบร้อย ก็ได้ออกเดินทางนะ ออกเดินทางแยกทางกั๋นตี้บิ๊กซี บิ๊กซีลำปูน เออ อันเดินออกมาสักหน่อย โยมป้าแก้ว โยมอันติ๊กเขาฮู้ว่าอาจ๋ารย์ อาตมาภาพลืมน้ำไว้ในรถ เปิ้นก็ตวยมา เอาน้ำมาส่งหื้อแหมนะ เอาน้ำมาส่งหื้อ แล้วเปิ้นก็กลับลำปาง อาตมาก็เดินต่อมา จ๋นมาเถิงมาหันป้าย ป้ายวัดว่ากู่ก่อม่วง ก็นึกขึ้นได้ว่า เอ๊ะ กู่ก่อม่วงนี่ ตุ๊ลุงน้อยเปิ้นอยู่กู่ก่อม่วง ถ้าจะวัดนี้อาจ๋ารย์ ก็เลยโทรหาเปิ้นบอก อ๋อ อาจ๋ารย์บ่าเดี่ยวบ่ได้อยู่วัดนั้นละ ผมอันย้ายมากิ มาดูแลวัดอัน มันเป๋นวัดเก่าวัดร้างนะ เปิ้นหื้อผมมาดูแลบ่าเดี่ยวนี้ วัดกู่ก่อขาม ห่างจากหั้นมาแหมน้อยครับอาจ๋ารย์ ประมาณ 5 กิโลป๋ายนะ เออ 5 กิโลป๋าย พอจะเดินได้อยู่ ก็เลยเดินต่อมาศรัทธา เดินต่อมาก็มาเถิงตี้วัดร้าง วัดกู่ก่อขามนี่เนาะ ประมาณ 3-4 โมงป๋าย 4 โมงป๋ายสักหน้อยเนี่ย ก็ได้มาปะกับครูบาอาจ๋ารย์ ตุ๊ลุงน้อยก็สนิทสนมกั๋นต๋อนตี้ไปสร้างวัดเหล่ามณฑาเนาะ วัดเหล่ามณฑา ตุ๊ลุงเปิ้นก็อยู่หน้าวัดพอดี บ้านของเปิ้น แต่ว่าเปิ้นต๋อนนั้นเปิ้นอยู่วัดกู่ก่อม่วง ก็ได้ตวยมาแอ่วหาตุ๊ลุง เพราะได้อู้กับเปิ้นว่า วันหน้าถ้ามีเวลาผมจะเดินธุดงค์ ผมจะแวะไปหา อันนี้ก็สุดท้ายตี้ว่าไว้ก็ได้มาหาเปิ้นแต๊ศรัทธา ปบปะกั๋นตะกี้ก็ถามว่า ตุ๊ลุงป่าจ๊านี่ห่างจากวัดไปไก๋ก่อ ตุ๊ลุงว่า โอ้ ไปแหมสัก 3 กิโล เปื้อว่า โอ้ ถ้า 3 กิโลถ้าบ่ไหว ต๋อนนี้ใค่ซักผ้าตวยตุ๊ลุง ก็เลยซักผ้าตี้วัดตุ๊ลุง แล้วก็มาขอนอนตี้ตูบน้อยเนาะ อยู่แจ่งวัดเนี่ยศรัทธา ตุ๊ลุงก็ว่า เออ ได้ก่ะครับนี่นะ ทีแรกเปิ้นก็จะจัดหื้อนอนตี้ศาลาตี้สะดวกหน้อย บอกว่าอันขอนอนตี้มันยากๆ หน้อยก็แล้วกั๋น เปิ้นมีตูบมุงคาอยู่แจ่งวัดนี่ ก็เลยว่าขอนอนตรงเนี้ยเนาะ ก็ได้มานั่งจัดรายก๋านอยู่ตี้วัดร้างวัดกู่ก่อขาม ต๋อนนี้ก็ก่ำลังเข้าสู่ก๋านพัฒนาปรับปรุง จากตี้เป๋นวัดร้างก็ถมหั้นถมนี่เนาะ ก่ำลังจะไปจะแป๋งอย่างหลายอย่างอยู่ แต่ดูสภาพก็ยังวังเวงวังเวงอยู่เหมือนกั๋น ศรัทธาญาติโยม มีเศษซากเศษอิฐ บ่าดินกี่เก่าเนี่ยตี้เป๋นกู่เป๋นหยังอยู่ ก็มีต้นขามอยู่ตวยเนาะ บ่าก่อนก็คงจะวังเวงกว่านี้ บ่าเดี่ยวนี้เป๋งละ ต๋อนนั้นตุ๊ลุงมาว่า อู้ อุก มันมีก๋าหญ้าก๋าโกงอย่างฮู้อาจ๋ารย์ บ่าเดี่ยวนี้ยังแควนละนะ เขามาจ้วยเผี้ยวพัด ก็จะพัฒนาต่อไปหื้อเป๋นวัด หื้อเป๋นวัด ก็ยกฐานะเป๋นวัดต่อไปเนาะ ถ้าก่ำลังทำเรื่องทำราวอย่างกั๋นอยู่ ก็เป๋นอีกวัดนึ่งตี้อาศัยบารมีของหลวงปู่พระพรหมมงคล หลวงปู่ทองเนาะ มีรูปหลวงปู่อยู่ตังหน้าหั้นตวย ลูกศิษย์ลูกหาของหลวงปู่ ท่านอาจ๋ารย์ตุ๊ลุงน้อยนี่ก็เป๋นลูกศิษย์ของหลวงปู่ตวยนะ ก็จะได้มาพัฒนาปรับปรุงดูแลตี้นี่นะ วันนี้ก็มีโอกาสได้มาจัดรายก๋านยังสถานตี้อันเป๋นตี้ศักดิ์สิทธิ์เนาะ แผ่นดินศักดิ์สิทธิ์ แผ่นดินตี้เป๋นวัดเป๋นวามาเก่า ต๋อนนี้ก่ำลังจะได้รื้อฟื้นพัฒนาหื้อเป๋นวัดตี้มีพระสงฆ์องค์สังฆเจ้าอยู่ มีรั้วรอบขอบชิดนะ ต๋ามแบบอย่างของวัดในหมู่บ้านต่อไป แต่ก็วัดนี้ตี้ตังหมู่บ้านเปิ้นก็จะเป๋นศรัทธาแหมวัดนึ่ง วัดนี้ก็เลยก๋ายเป๋นวัดตี้มีศรัทธาต่างบ้านต่างจองไปเป๋นส่วนใหญ่ หรือว่าศรัทธาจรเนาะ อย่างตี้เปิ้นว่าศรัทธาจร เพราะในหมู่บ้านนี้เปิ้นก็มีวัดของเปิ้นอยู่ วัดตี้เปิ้นไปอยู่เป๋นประจ๋ำนะศรัทธา อันนี้เป๋นวัดเก่าตี้ก่ำลังจะยกขึ้นมาเป๋นวัดต่อไป ช่วงนี้ก็จะเดินตี้เจียงใหม่ก่อน ศรัทธาปี้น้องตางเจียงใหม่ วันนี้อาตมาอยู่ตี้ละปูนเนาะ ละปูน ต๋ำบลบ้านธิ อำเภอบ้านธิ ต๋ำบลมะเขือแจ้ วันพูกนี้ก็จะเดินออกไป เดินธุดงค์ออกไปตางต๋ำบลอุโมงค์เนาะ ต๋ำบลอุโมงค์ก็ออกตางสารภี ก็จะเข้าไปตางเจียงใหม่ต่อไป เจียงใหม่นี่ก็จะมีเป้าหมายไปตางอำเภอสันทราย อำเภอสันทราย ไปตางแม่โจ้ ไปตางเมืองป๊าวเนาะ จะเดินทางไปเมืองป๊าว จะออกตางสันทราย ตางแม่โจ้นี่เนาะ ศรัทธา ศรัทธาตางวันอาทิตย์ต๋อนเจ๊าจะแจ้งศรัทธาตางเมืองป๊าวได้ฮับทราบเนาะ วันอังคารก็จะแจ้งหื้อศรัทธาตางเมืองป๊าวได้ฮับทราบแหมกำ ต๋อนนี้แจ้งหื้อทราบว่าอยู่ตี้ลำปูนแล้วเนาะ อำเภอบ้านธิ ต๋ำบลมะเขือแจ้นะ วัดเก่า วัดร้าง วัดกู่ขาม วัดกู่ขามนะ วัดกู่ขาม วัดกู่ขามนะ วัดร้าง ศรัทธาญาติโยม อู้ไปอู้มาเวลา 39 นาทีแล้ว รายงานความเคลื่อนไหวของก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาหื้อศรัทธาได้ฮับทราบเนาะ สำหรับสถานการณ์เรื่องราวต่างๆ เนาะ เกี่ยวกับเรื่องของแผ่นดินไหว วันนี้ความเสียหายเท่าตี้ได้ดูต๋ามข่าวเนาะ โดยเฉพาะประเทศเมียนมา ประเทศพม่า ก็เกิดความเสียหายตังชีวิตทรัพย์สิน อาคารสถานที่ สะพาน ถนนหนตาง เสียหายกั๋นนักหนา เสียหายอย่างรุนแรง ตี้ประเทศพม่า ต้องอาศัยความจ้วยเหลือจากตังนานาประเทศนะ โดยเฉพาะประเทศใก้ชิดอย่างประเทศไทย ประเทศไทย ประเทศอินเดีย ประเทศจีน ก็ส่งความจ้วยเหลือไปจ้วยปี้น้องตังประเทศพม่าเนาะ เมียนมา แล้วก็ประเทศไทยของเฮาหลายพื้นที่ โดยเฉพาะตี้ตึกถล่มตี้ สตง. กรุงเทพฯ เนาะ สำนักงาน สตม. ตี้กรุงเทพฯ จตุจักร ก็มีความเคลื่อนไหวตลอดวัน วันนี้เป๋นเรื่องราวตี้น่าโศกสลดศรัทธา มีคนเสียชีวิตเป๋นจ๋ำนวนหลายคนหลายท่านจากเหตุก๋ารณ์ในครั้งนี้ คนตี้รอดชีวิตก็มี ตี้ดีใจ๋เพราะรอดชีวิตก็มี บางคนก็บ่สมหวัง เพราะว่าคนอันเป๋นตี้ฮักต้องสังเวยชีวิตกับตึกถล่มในครั้งนี้ ก็มีหลายอย่างหลายประเด็นตี้เปิ้นตังได้อู้กั๋นเนาะ เกี่ยวกับความบ่มั่นคงของอาคาร อาคารนี้สร้างมาแล้วก็หยุดสร้างเนาะ หยุดสร้างเมื่อปี๋ 63 ศรัทธา แล้วก็มาสร้างต่อแหม แต่ทราบว่าผู้รับเหมารายใหญ่เป๋นคนจีนนะศรัทธา มีหลายอย่างตี้ส่อแววว่าปัญหาโครงสร้างจะบ่ได้มาตรฐานเนาะ ปกติแล้วมันบ่น่าจะถล่มเถิงขนาดนี้ นี่ก็ฟังข่าวฟังคราว ติดต๋ามดูกั๋นต่อไปเนาะ แต่ก็เหตุก๋ารณ์มันเกิดขึ้นแล้วศรัทธา ก็เป๋นบทเรียนได้เท่านั้น จะเอาผิดกับใผอย่างใดนั้นก็ว่ากั๋นไปต๋ามกฎหมาย เป๋นเรื่องตี้เกิดขึ้นไปแล้วเนาะ เกิดขึ้นไปแล้ว ต่อจากนี้ก็เอาเรื่องนี้มาเป๋นบทเรียนละ สำหรับฝ่ายก่อสร้างตังหลาย หมู่ตี้จะสร้างหยังนี่ก็ต้องหื้อมันมีความมั่นคง อาคารตี้เปิ้นสร้างมาก่อนๆ นี่ยังบ่หันเป๋นหยัง เปิ้นใจ๊มาเป๋นสิบเป๋นซาวปี๋ อันนี้ก็สร้างมายังบ่ตันเสร็จกำเตื้อ เกิดเหตุก๋ารณ์อย่างอี้ศรัทธา อาตมาคิดแหมมุมนึ่ง ถ้าเกิดมันสร้างเสร็จไปแล้วนะศรัทธา แล้วก็สำนักงานคนตี้ทำงานข้าราชก๋านต่างๆ ของสำนักงานตรวจงาน ตรวจเงินแผ่นดิน ขึ้นมาอยู่ในตึกนั้นหมดอะ แล้วมันจะมีกี่ร้อยคนกี่พันคนอยู่ในตึกนั้น ถ้าคนเป๋นปันคนอยู่ในตึก ตึกนั้นน่ะ มันมีตึงบ่ฮู้กี่จั้นนะศรัทธา แล้วก็เกิดแผ่นดินไหวแล้วถล่มอย่างอี้ จะสร้างความสูญเสียหรือว่าสร้างความเสียหายสักหมอกใดเนาะ คนจะต๋ายสักหมอกใดอะ ชีวิตของคนบริสุทธิ์จะสังเวยสักหมอกใด มันเกิดขึ้นก่อนอย่างอี้นะ มองในแง่ดีนะศรัทธา แต่มันจะได้มองว่า โอ้ อยากหื้อมันเกิดขึ้นแบบนี้ บ่ใจ้ บ่อยากหื้อมันเกิดขึ้น เพราะว่าชีวิตแม้แต่สูญเสียไปชีวิตเดียวก็มีความหมาย ทุกคนมีคุณค่าเนาะศรัทธา มาสูญเสียเพราะความประมาทของบางคน เพราะความหันแก่ได้ของบางคน มันเป๋นเรื่องตี้น่าโศกสลดใจ๋ แล้วก็ในพื้นตี้ใก้เคียงบ้านเฮาเนาะ ตางเจียงใหม่ เจียงใหม่ ลำปาง แม่ฮ่องสอนเนี่ย ก็มีหลายจุดตี้อาคารสถานตี้ แม้กระทั่งตี้จังหวัดลำปางของเฮาเนาะ ผลกระทบก็มีนักมีหลาย โรงพยาบาลตี้ลำปางก็มีตึกร้าวหลายจุดนะ ตี้แม่นั้นก็ตึกใหม่เหมือนกั๋น ตึกสิทธิเกษม ตึกเก่าบ่เป๋นหยังนะ ตึกนวมินทร์ ตึกใหม่นี่มีปัญหาหลายจุดนะ ศรัทธาญาติโยม นี่ก็ต้องผ่อกั๋นต่อไปเนาะ ดูแลกั๋นต่อไป สถานก๋ารณ์แผ่นดินไหวในครั้งนี้ มันได้บอกหื้อเฮาตังหลายได้ฮับฮู้ว่า อย่าประมาทนะ ธรรมชาตินี้จะเยียะหยังบ่บอกเฮาเน่อ ธรรมชาติบ่บอกหื้อก่อนนะ แผ่นดินจะไหวเน่อ ระวัง หลบ หลบ หนี หนี มันบ่บอกอะ ธรรมชาติจะเอาก็เอาเลย ต่างอย่างต่างอย่างเนาะ เต๊อะ น้ำในสระนี่บุ่มบ่ำ บุ่มบ่ำ บุ่มบ่ำ กระชอกออกศรัทธา เป๋นเหตุก๋ารณ์ตี้เหมือนกับอันก๋วยอู่อะเนาะศรัทธา ก๋วยอู่อย่างอั้นก็ว่าได้ หลายคน เอ๊ะ อี่แม่ก็ว่า อี่แม่เมาหัวเป๋นหยัง ล้างความดันขึ้นไง เอาไปเอามาบ่ใจ้ความดันสักกำ เป๋นแผ่นดินไหว เนี่ย เหตุก๋ารณ์เหล่านี้มันก็จะเกิดขึ้น เกิดขึ้นโดยตี้เฮาบ่ได้ตั้งตั๋วศรัทธา นะ ก็ขอหื้อตั้งแต่นี้ไปเนาะ ระมัดระวังในทุกเรื่องศรัทธา บ้านช่องห้องหออย่างต่างๆ อันใดตี้มันหมิ่นเหม่จะเสียหายเนี่ย ศรัทธาก็ซ่อมแซมดูแลหื้อมันแข็งแรง หื้อมันแข็งแรงเข้าไว้ ถ้าบ้านตี้มันตึกแตกร้าวกา อย่างกาเนี่ย ถ้าเกิดกรณีแผ่นดินไหวเนี่ย ศรัทธาก็ต้องหาตี้อยู่ตี้หลบหื้อดีๆ เปิ้นบอกว่าแผ่นดินไหว ถ้าอยู่ในอาคาร อยู่ในบ้าน อย่าไปอยู่ใก้ประตู๋ อยู่ใก้หน้าต่าง อยู่ใก้ระเบียง นี่ศรัทธา ถ้าอยู่ก๋างแจ้งก็จะไปอยู่ใก้อัน ถ้าอยู่ก๋างแจ้งนี่จะไปอยู่ใก้เสาไฟฟ้า ป้ายโฆษณา หรือว่าตึกนะศรัทธา ไปหลบข้างตึกนี่บ่ได้ อันตราย ถ้าขับรถอยู่ก็ต้องจอดรถ หาตี้ปลอดภัยจอดรถ จะไปจอดรถใก้เสาไฟ ใก้ต้นไม้ใหญ่อย่างต่างๆ จอดในตี้ปลอดภัย ไปจอดบนสะพานอย่างอี้บ่ได้ ต้องจอดในตี้ปลอดภัย จอดรถในตี้ปลอดภัย อันนี้ขั้นตอนเปิ้นก็มีหลายอย่างเนาะ ในก๋านระมัดระวังความปลอดภัยเวลาเกิดแผ่นดินไหว ฟังข่าวจากสถานีวิทยุก็ต๋าม โทรทัศน์ก็ต๋าม เก็บข้อมูลเหล่านี้ไว้ ศรัทธาฝึกซ้อมไว้ ถ้าเกิดเหตุก๋ารณ์เนาะ จะได้เอาตั๋วรอดได้เวลามีปัญหา สำคัญตี้สุดก็คือสติสัมปชัญญะ จะไปตระหนกตกใจ๋จ๋นดูแลตั๋วเองบ่ได้ ตั้งสติหื้อดี หายใจ๋ลึกๆ ตั้งสติหื้อดี แล้วก็ก้อยๆ ดำเนินก๋านต๋ามตี้เฮา ถ้าบ่ตั้งสติมันกึ๊ดหยังบ่ออก ศรัทธา ถ้าตั้งสติหื้อได้นะ ตั้งสติ มีสติสัมปชัญญะ มันก็จะกึ๊ดวิธีก๋านต่างๆ ตี้จะเอาตั๋วรอดได้ เป๋นขั้นเป๋นต๋อน อ่ะ ศรัทธา เอาละเนาะ วันนี้ก็มีสาระธรรมมาฝากเพียงเล็กน้อย อู้จ๋าเล่าบอกเถิงสถานก๋ารณ์ก๋านเดินทาง หื้อศรัทธาญาติโยมตี้ติดต๋ามได้ฮับฟังได้ฮับทราบ ช่วงนี้จะอยู่ตี้เจียงใหม่เนาะ ศรัทธา ในอำเภอเมือง อำเภอสันทราย แล้วก็อำเภอ ไปตางแม่โจ้ ไปตางอำเภอป๊าว ก่อนตี้จะเดินทางกลับออกไปตางเวียงป่าเป้าต่อไป อ่ะ 0808844173 เนาะ 0808844173 ปี้น้องตางลำปาง ปี้น้องตางเจียงใหม่ ใผฟังตางเจียงใหม่ ถ้าฮับฟังอยู่ก็โทรมาอู้มาจ๋ากั๋นได้เนาะ เจริญพร ไหว้สาเจ้าอาจ๋ารย์ เจ้า เป๋นใด อันนี้เป๋นใด เป๋นหยัง เฮาบ่เป๋นหยัง ตั้งสติได้ดีแหละ เฮาบ่ฮู้สึก เฮาอยู่น่านปู๊น แหละ แม่ทักก็เป๋นห่วงนี่นะ เดี๋ยววันก่อนเด้อ อ๋อ จ้ะ จ้ะ เฮาอยู่น่านปู๊น บ่ฮู้สึกสักหน้อย เออ แม่ก็เป๋นห่วงลูก สาธุ สบายดีนะแม่เด้อ เจ้า สาธุ แม่ก็ สาธุ เอาตังค์น้องสมจิตไปผ้าป่าเด้อ จ๋าละเน้อ เออ ดีแล้ว ดีแล้ว อิลำไปตั้งผ้าป่าหื้อหั้น ได้หลายหมื่นอยู่กะ ได้หลายหมื่นอยู่ สาธุ กำลังงีบอยู่ว่าจ๋า สาธุเน้อ เจ้า สาธุเจ้าอาจ๋ารย์ สาธุ เจริญพรยาย อ้าว ยายพรว่าเลย มาแถวนี้นะ ละปูน ละปูนแล้ว สารภีแล้ว ใก้สารภีแล้ว อำเภอบันทิ สันก๋ำแปง คนฟังคนเดียวบ่ไปจ้ะ เออ นั่นเจ้า ว่าไปก็จะใจ๋ละ เออ ยายพร ยายพรหันหน้ามันละ ไปหาเตี้ย เออ อ้าว ขอบคุณยายพรเด้อ เจ้า สาธุเจ้า อ้าว แม่บัวเย็นจันทบ พระเจ้า อีแม่ดู อยู่ขนส่งลำปาง แม่ว่าอะหยังวะ อยู่น่านแล้วมาอยู่ขนส่งลำปาง เร็วขนาดละ เออ ยังไงกับมัน หยังปะ ดำดิน ของดำดินมา เออ หมอนั่นมันตรงมาเลยอะ ยิงยาวเลย เข้าห้องน้ำยังบ่เข้าใช่ครับ 8 โมงป๋ายมาเถิงเพ่ 10 โมง 45 ก็เห็นอู้ก็ย้ายตี้ว่าขับรถสี่ล้อนะ แม่ว่านี่มันขนส่งลำปางนี่หว่า ยายนั่นก็แฟนรายก๋าน ฟังมาเมินละเอ๊ะ เออ วันตี้ 12 แม่จะไปปู๊นนะ ไปเจียงโฮม วัดทุ่งตอง เฮานัดกั๋นสัก 2 โมงเกิ่ง 3 โมงเนาะ นัดตรงไหน ตี้อันบ้านโพธิ์อะ กายแม่ไปทุ่งตองก่อน เออ เฮาก็ทุ่งตองเก่าอะ มาตวยกั๋นหน่อย แม่เหมารถตู้ไปแล้ว อ๋อ กะ เหมารถตู้กะ อ๋อ ไปตวยคนละอัน มาตวยอีกอะ มาตวยล่ะ โอเค จะเอามาตวย เจ้า ได้คนกี่คน ได้คนเก้าคนยัง ดีแล้ว สาธุนะ 13 ก่อยปะกั๋นบ้านแม่ เจ้า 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 สาธุเจ้า เจริญพรแม่เพ็ญนะ ลำพูน นมัสการเจ้า พระอาจารย์ เจ้าแม่ เออ เป๋นนี่มาเปิ้นมาอยู่ละปูนแล้วอี้ น่ะ อยู่ลำปูนแล้ว เหาะมาแล้ว โอ้ เป๋นซุปเปอร์แมนน่ะแน่ เออ แม่นก่ะ ซุปเปอร์แมว เจ้า ซุปเปอร์แมว แผ่นดินไหวนี่อยู่ไหนต๋อนนั้นน่ะ ต๋อนนั้นอยู่อันเวียงสาแม่ เจ้า มันก็รุนแรงเหมือนกั๋นนะ นั่ง โอ้ ตัดออก รุนแรง มันเมาหัวกั๋นได้เลย เฮ้ย แผ่นดินไหวว่ะ เจ้า เจ้า ปลอดภัยแล้วเนาะ เจ้า ปลอดภัยนะ สาธุเจ้า เอ็นดูคนอื่นเนี่ยอะ เจ้า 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 อ่ะ ว่ากั๋นไป เจ้า สาธุ สาธุเจ้า สาธุแม่ เจ้า เจริญพรแม่ เจ้า ไหว้สาเจ้า เจ้า มาเจียงใหม่ เจียงใหม่แล้วเนาะ มาต๋อนนี้เถิงละปูน เถิงบ้านธิ ตำบลมะเขือแจ้อยู่ เออ ตำบลมะเขือแจ้นี่นะ เจ้าแม่ เออ จะเดินมา จะเดินเจียงใหม่กะ เดินเจียงใหม่จะเข้าไปเป้า จะสดปุ้นนี่แม่ ช่วงนั้นต้นเดือน ต้นเดือนหน้านี่จะอยู่อันเจียงใหม่ จะอยู่เป้าเนอะ เพราะมันมีพื้นที่ทำงานอยู่ ตางนี้จะไปจ้วยงานครูบาอาจ๋ารย์ตี้เวียงป่าเป้าอยู่ เออ เวียงป่าเป้าก็มีงาน 9 10 11 อย่างเนี้ย ของครูบาศรีหมื่นเขาก็ เออ ก็เลยว่า งานอย่างฮู้แก งานตานซุ่มฉลองอย่างของแกเนี่ย เจ้า ค่ะ จะมาเฮาง่ายๆ เออ เปิ้นหันนั่นนั่งอยู่ในเนี่ยกะ พักผ่อนเฮาอยู่เนาะ นั่งจัดรายการไปกะ เออ นั่งจัดรายการในอันนี้ ใน เออ ค่ะ เฮาง่ายๆ ง่ายอะ เจ้าแม่ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เดินทางปลอดภัยเน่อ ไป เจ้า สาธุแม่เจ้า โชคดีเน่อ เจ้าแม่ สาธุเจ้า เจ้า เจริญพรแม่พวงผกา ไหว้สาเจ้า เจ้า เดินเถิง ท่านจะเดินไปตาง เดินถนนซุปเปอร์แม่ สายนอกแม่ สายนอกแม่ ซุปเปอร์เนอะ เจ้า อ๋อ จะไปสายซุปเปอร์กะ เจ้าแม่ อ๋อ สายไหน นั่นก็นี่ แม่จะโอนไปหื้อท่านเนาะ เจ้า แม่จะทำบุญหยัง แม่จะทำบุญตี้โรงเรียนน่ะ อ๋อ โรงเรียนล่ะ เจ้า วันนั้นแม่ก็ทาน อันทำบุญไปตี้วัดนั้นเหรอ ตี้อันท่านว่าเปิ้นอันตีค้างศาลา 10,000 อะ เออ เจ้า แม่ เจ้า ฝากอันแม่สายทองไปแล้วเหรอ เจ้า ดีแล้วแม่ จะไปอันตี้วัดอี้แม่ก็กั๋วมันไก๋ กั๋วมันเถิง 10 11 12 กิโลจากตี้เฮาเดินเจ้านะ เจ้า ก็เลยมาผ่อน มาตางเพประมาณ 8 กิโล เออ มาเพเอาอี้นะ เจ้า อู้นี่อู้ละ อันเจ้าตี้ก่อนเปิ้นอยู่ปุ้น เปิ้นอยู่อันตางดอยหล่อ ตาง ใช่ จอม ทองนะ แล้วเปิ้นย้ายมาอยู่วัดห้องขุมม่วง แล้วก็ เออ เดี๋ยวนี้เปิ้นย้ายไปอยู่อารามนะ ใช่ เปิ้นแม่มีปุ้นคนเขาอู้ฟังละ เจ้า เจ้า แกก็พัฒนาจะดี ก่อนตุ๊ลุงวัดจะจวนเฮามาอยู่นี่ เฮาว่า โอ้ ตุ๊ลุงผมเป๋นเจ้าอาวาสไหนนะ ไปจ้วยนี่ได้ไก๋นะ ตุ๊ลุงวัดถามแล้วก็ พระครูพิทักษ์ธรรมกร เปิ้นแม่ว่า แม่จะอยู่ก็ไปแอ่วแหละ เปิ้นสร้างวัดใหม่หื้อหรอก เจ้า เจ้า เออ เออ เจ้า สาธุนะแม่เน่อ เจ้า เดินทางด้วยความปลอดภัยนะท่านเน่อ เจ้า เจ้า แม่โอนตังค์ไปหื้อ เจ้า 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 อ้าว แม่คำปันบุญทา แม่คำปัน โทรมาแหมใหม่ แม่คำปันบุญทา แม่คำปันบุญทา เอ้า หาย อ้าว แม่สมบูรณ์วงแสน แม่คำปันโทรมาใหม่เน่อ เจริญพรแม่ เจ้า ไหว้สาธุลูก เออ แต่ว่านั่นน่ะ แผ่นดินไหวแม่หมวกอยู่เนี่ยกะ ถ้าอยู่คนเดียวก็หนุ่ม วันนี้เป๋นคนขี้เมาหัวหำซ้ำ วันนี้มันบ่เมานะ บ่เมาอะ หมวกหลับต๋าจึงมาหินอ่อนเนี่ยเหรอ อ๋อ ต้องยอง ต้องยองล่ะ เจ้า เขาเอาขันยันขึ้นน่ะ เนี่ย จะได้กับเนี่ย หมวกลงอะ หลับต๋า หมวกหลับต๋าอยู่เนี่ยกะ เจ้า เนี่ย อ้าว ต๋อนนั้นตุ๊ลุงบ่เป๋นหยังก็กะ มันเป๋นหยังตางปุ้นฮู้สึกแม่ อ๋อ มันไก๋ๆ มันเนาะ มันรุนแรงเนาะ เจ้าแม่เจ้า ตางเฮานี่จะได้เหรอ เจ้า เออ โฮงบาลคนเป๋นขนลุก คนออกลุงมาคือคนไข้ เจ้า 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 อ่ะ สาธุเน่อ เจ้าแม่ เจ้า เจ้า ดีละ ตี้ได้มาตางบ้านเฮาอะ สาธุเจ้า แม่กาบแก้ว ศรีอินทร์แก้ว โอ้ย ก็เจ้าท่านอาจารย์ จะไปสันทรายวันไหนเจ้า สันทรายยังบ่แน่เตื้อนะแม่ เดี๋ยวนี้อัน เดี๋ยวนี้เดินอยู่ในเมืองอยู่ อีหล้าอยู่ตี้ใด อยู่แม่โจ้ สายนอกนี่นะเจ้า สายจะไปตังเมืองป้าวเนี่ยเจ้า บ้าน อ๋อ กานกนก กานกนกกะ เจ้า อยู่กานกนก อ๋อ อยู่ใก้แม่กมลวันเหียกะฮะ เออ อยู่ฮิมกั๋นฮะกะ อันถ้าอาจารย์ หมู่เดียวกั๋นฮะกะเนี่ย กาน ปันนั้นโทรมาหาโยมแม่จ๋นเน่อ จึงลาออกมาใส่บาตร เจ้า อันนี้ลาอยู่ตี้หน้าโฮงพักแม่โจ้นั่นนะอาจารย์ อ๋อ ปากซอยครับ เจ้า เจ้า ได้ ได้ นานๆ จะเฮือนใส่บาตรท่านอาจารย์เน่อ เจ้าแม่ สาธุเจ้า สาธุเจ้า แม่รัตดา ชัยมงคล กราบไหว้สาเจ้า มาเจียงฮายแล้วเน่อเจ้า อ๋อ มาอยู่เป๋นสาวเจียงฮายแล้วกะ เจ้า มาเถิงมาตอนตี้ไปแวะฉีดยากระดูกนั่นน่ะ เอ้ย เจ้า เดี๋ยวนี้จะอยู่เจียงฮายละอี้ อยู่บ้านลูกสาวเจ้า เออ แล้วปู๊นเหรอ จะปิดไว้กะ มาหายไปดีเนี่ย มาอยู่ปอกิ๋นเนาะ เจ้า ดีละ ดีละแม่ อันต้านอยู่ไหนมาเดี๋ยวนี้ อยู่ลำปูนละแม่ อำเภอ อ๋อ อำเภอบันทิละ แต่ออกจากเมืองหันมา แต่ดินไหวต๋อนนั้นอยู่ไหนเจ้า อยู่เมืองเวียงสาแม่ เออ สายว่านี่แม่ไปเนาะ เจ้า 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 จ้า อ่ะ สาธุแม่เด้อ เจ้า ลูกแม่จะไปเจาะเลือดไว้ เออ อ้าว มันอยากจะ ดูแล ป้าหมอเจ้า เออ ดูแลตั๋วเอง ดูแลตั๋วเอง เอา เจริญปอนแม่คำปัน โอ้ หายไปหมด ไหว้สาเจ้า เออ บ่กึ๊ดเตอหากั๋นกำแล้วแน่ อยู่น่านนี่มาลำปูนเร็วแต๊เนาะ เหาะมา เหาะสองต่อกั๋นน่ะ เออ แล้วก็ต๋อนตี้แผ่นดินไหวนี่อยู่น่านอยู่เนาะ อยู่น่าน อยู่เวียงสา บ่ฮู้สึกแม่ ตังปู๊นถามเขา เขาก็บ่ฮู้สึกเขา อ๋อ หนาวบ้านเฮานึ่งแก่เต๊อะ โอ้ย แม่ไหว้ แม่เมาหัว เอาละ เป๋นหยัง อย่ามาเมาหัวครับ เออ เป๋นว่าไม่ฮู้ เป๋นไปนี่ด้วย แล้วก็เดี๋ยวนี้อยู่ลำปูน เจ้า ไอ้แม่ แล้วก็จะเข้าเจียงใหม่นึ่งก้า เออ เข้าเจียงใหม่ เข้าเจียงใหม่ เข้าออกสันทรายแม่โจ้ ออกไปตางปู๊นแม่ ไปตางอันป้าวปู๊นแม่ น่ะ วันตี้ว่า มีหั้นวันตี้ว่าของหาย แม่จะโทรตึงมาตานเขาเนาะ หายบ่ฮู้กี่อย่างแล้วแม่ สามสี่อย่างไปละ ก็แว่นตาเมื่อกี้หาย ก็อันเดียวก็พระอาจารย์มาเก็บเนาะ เก็บอะ เออ มันเก็บมันไปหายอย่างนี้แม่ก็ใค่หัว ฟังก็ฟัง เออ ก็หันวงๆ อะ ลืมหลายอย่างแต่น้อยเนาะ เออ หันอยู่อะ หันวงๆ อยู่หั้นน่ะ มาเก็บอะ แล้วก็เจียกนั่น นี่ก็เอาผ้านั่นคืออันอย่าง เอาผ้าอย่างก็ขึงตากผ้า เอาเจียกด้ายสายสิญจน์นำเดี๋ยวนี้นะ จะไหนกัน เดี๋ยวด้ายสายสิญจน์เนี่ย ด้ายสายสิญจน์ตั้งแต่ปู๊นมา บ่ฮู้กี่ตี้แล้ว มันเป๋นหยังตั้งเดียวอะ ไหนกัน แม่ก็ฟังตวย ใค่ว่าไม่ฮู้แม่โทรมาตานเขาเนาะ แม่ก็เลยบ่ได้โทรสักครั้ง เจ้า อีแม่ เออ รบกวนได้นะเจ้า เจ้า ติดตามฟังอยู่นะ สาธุเจ้าแม่ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอา หลวงตา หลวงตา จะหมดเวลาแล้ว หมดแล้ว เรา 2 นาที นาทีเดียวเอง สาธุหลวงตา โอ้ แขกเยอะนะวันนี้เนาะ ครับผม จ้า อ่ะ หลวงตา หมดแล้ว เอ้า ศรัทธาญาติโยม เวลาหมด หมดเวลาเนอะ ก็ขอนำรายการจากศรัทธาไปโดยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชน คนดีทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง